알싸한 계피향이 향긋하게 느껴지는 계절입니다. 세계 3대 향신료 중 하나인 계피 시나몬의 건강 효능은 이미 잘 알려져 있습니다. 계피에는 폴리페놀, 산화방지제, 망간, 칼슘, 철, 식이섬유와 같은 성분이 풍부하며 시나믹알데하이드, 아세트산시아밀, 신라밀 알코올 같은 활성 성분이 함유되어 있어서 여러 가지 증상을 완화할 수 있습니다. 또한 계피에는 항염증, 항균, 항응열제 성분도 함유되어 있어 여러 가지 병을 치료하기 위한 목적으로 사용되고 있습니다. 특유의 향이 매력적인 계피는 농나무 속 몇 종의 나무 껍질에서 나오는 향신료입니다. 조미료, 향신료, 생약 등으로 사용되는데 최근에는 다양한 건강 효능으로 주목받고 있습니다. 찬바람이 불기 시작하는 계절이 제철인 계피는 특유의 향을 맡으면 명절에 즐겨 먹던 수정과부터 계피를 넣어 만든 시나몬롤 빵까지 떠오릅니다. 그런데 계피는 향만 좋은 게 아니라 다양한 건강 효과도 가지고 있습니다. 계피의 효능으로는 감기 증상 완화에 도움을 줍니다. 계피의 주성분은 시나믹 알데하이드입니다. 이 성분은 열을 내리고 피부혈관 확장 작용을 유도할 수 있어서 기온이 내려갈 때 온몸의 혈액 공급을 원활하게 하여 근육 긴장을 완화시키고 체온을 유지시켜줍니다. 시나믹 알데하이드에서 시나믹이 우리가 말하는 시나몬의 성분입니다. 감기에 걸리면 외부에서 들어온 바이러스 항원을 죽이기 위해 인체는 체온을 올려서 대응합니다. 이때 발생하는 열감, 몸살과 같은 근육통을 줄이는데도 계피가 도움을 줄 수 있습니다. 바이러스는 기본적으로 고온에서 살기 어렵습니다. 인체는 외부 바이러스가 들어왔을 때 체온을 올려 그들이 살기 힘든 조건을 만들고 내부적으로는 면역 기능을 올려 바이러스를 없애기 위해 노력합니다. 체온을 올리려면 몸의 근육을 수축해야 합니다. 따라서 감기에 걸렸을 때 근육통, 몸살 등이 발생하기도 합니다. 특히 근육량이 적은 노인, 여성들은 쉽게 몸살이 걸리는 이유가 바로 이러한 이유 때문일 것입니다. 이때 계피를 먹으면 체표, 온몸으로 혈액 공급을 하여 근육 긴장을 완화시키고 면역 조절 물질인 생성 조절을 통해 열을 낮추고 통증을 덜 느끼게 만들 수 있습니다. 당뇨병 예방에 도움을 줍니다. 계피가 혈당을 조절하고 제2형 당뇨병을 예방하는 효과가 있다는 연구 결과도 찾아볼 수 있습니다. 미국 보스턴 조슬린 당뇨병 센터 연구팀은 당뇨병 환자 50명을 임의로 나눠 12주 동안 하루에 3번씩 500mg의 계피 캡슐 또는 위약을 제공했습니다. 연구 결과 계피를 먹은 환자는 식사 후 포도당 수치가 떨어졌고 탄수화물을 몸속으로 흡수하는 대사 작용이 개선됐습니다. 반면 위약을 먹은 환자의 혈당은 낮아지지 않았습니다. 연구진은 계피에 들어있는 폴리페놀 성분이 인슐린과 유사한 기능을 한다며 당뇨병 환자 또는 당뇨를 예방하려는 사람은 계피를 함께 먹으면 좋다고 밝혔습니다. 혈액순환 촉진에 도움을 줍니다. 계피는 혈액순환을 원활하게 하고 열을 만들어 몸을 따뜻하게 합니다. 때문에 조금만 추워도 손발과 아랫배에 냉기가 도는 사람에게 도움이 됩니다. 주로 여성에게 효과가 좋은 식품으로 알려졌지만 남성 건강을 위해서도 추천됩니다. 계피에는 남성의 부신 기능을 활성화해 에너지를 불어넣기 때문입니다. 다만 아랫배의 어혈을 풀어주는 작용을 하므로 임산부는 섭취를 삼가해야 합니다. 진정, 진통, 혈액순환 등의 효과가 있기 때문에 여성들의 경우 생리기간에 생리통을 앓을 때도 계피차를 마시면 좋습니다. 계피는 소화기능 향상 도움을 줍니다. 계피에 함유된 철분, 식이섬유, 칼슘 같은 성분은 소화기능을 향상해줍니다. 담즙산염이 이러한 성분들에 달라붙어 체내에서 배출되기 때문입니다. 담즙산염이 소화관에서 제대로 배출되지 않으면 결장에 해로운 영향을 끼치게 됩니다. 게다가 계피는 설사를 치료할 때도 사용되는데 그 이유는 장경련을 정상화해주기 때문입니다. 과민대장 증후군 증상을 완화하고자 할 때 계피를 사용하기도 합니다. 또한 구역질이나 구토가 날 때 사용해도 효과적입니다. 계피 섭취 시 주의사항. 계피는 감기 초기에나 미리 예방하는 데 많은 도움을 줄 수 있습니다. 수정과 커피 등
우리 일상생활에도 많이 쓰이고 식용, 약용, 공용, 한약재로 쓰이는 좋은 음식인데요. 감기 예방 및 초기 감기에 사용할 때에는 1일 4지 정도를 끓는 물에서 일정 시간 우린 후 드시면 많은 도움을 받으실 수 있습니다. 다만 계피는 위액 분비를 촉진할 수 있기 때문에 내시경상 위염, 위궤양이 있는 분들이 드시게 되면 속쓰림이 발생할 수 있기 때문에 위염, 위궤양이 있거나 속쓰림이 자주 발생하시는 분들은 계피를 피하시는 것이 좋습니다. 계피 꼭 이렇게 드셔보세요. 계피와 꿀. 고대 그리스에선 꿀을 신들의 음식이라 표현했으며 약으로 분류했을 만큼 효능이 뛰어난 꿀. 꿀벌이 꿀 1kg를 생산하려면 무려 560만 송이의 꽃을 놀랍지 않나요? 꿀벌의 꿀은 꽃에서 따온 꿀을 저장하는 것만은 아닙니다. 꽃꿀에 벌의 침에 들어있는 효소를 섞어서 숙성시키는데 이 과정을 통해 원래 꽃꿀에 들어있던 비타민, 미네랄, 아미노산 등의 몸에 좋은 효능이 더해져 최종 산물인 벌꿀이 만들어집니다. 꿀의 효능 중 대표적인 항균 및 항염증 효과. 꿀은 다양한 항균 및 항염증 성분을 함유하고 있는데 천연 항생 물질로 알려진 프로폴리스가 세균의 성장을 억제하고 꿀 속에 과산화수소를 만들어내는 효소가 존재해 항균 작용을 높입니다. 꿀은 다량의 항산화 물질을 함유하고 있는데 항산화 물질은 자유 라디칼이라는 화학 물질로부터 세포를 보호하고 산화 스트레스를 감소하는 역할을 합니다. 그 종류에는 폴리페놀류와 플라보노이드 등의 화합물이 있으며 이들 화합물은 자유 라디칼과 결합하여 세포 손상을 예방하고 건강한 세포를 또한 이 성분들은 항암 활성도, 암세포의 DNA 복제와 분열을 억제하고 세포 사멸을 유도하여 항암 효과를 내기도 합니다. 꿀에는 아미노산, 비타민, 미네랄, 항산화제, 당분 등이 함유되어 있어 건강에 다양한 효능이 있는 것으로 알려져 있습니다. 면역력 향상에 도움이 됩니다. 꿀에는 비타민과 미네랄, 효소가 풍부하게 함유되어 있으며 항생 효과가 입증되었습니다. 꿀은 혈중 콜레스테롤 저하로 혈중 콜레스테롤을 낮춰주어 혈관벽에 노폐물이 쌓이는 것을 막아줍니다. 또한 독소 배출에 도움을 줍니다. 꿀은 음주, 스트레스, 피로, 잘못된 식습관 등으로 인해 몸속에 쌓인 독소나 노폐물 배출에 효과가 있습니다. 꿀에는 산화방지제가 풍부하게 함유되어 있어 혈액 내의 당도, 수치 및 인슐린 수치를 오래 유지시키는 효과가 있어 피로회복에 도움을 줍니다. 또한 심혈관 건강 도움을 주는데 꿀은 심박수를 개선하는 효과가 있습니다. 꿀의 진정 효과가 스트레스를 완화하는 숙면에도 도움을 주며 피부를 정화시키는 작용을 하여 보습 효과가 뛰어납니다. 꿀을 얼굴에 바르면 피부색이 밝아지고 깨끗해집니다. 특히 요즘 같은 날씨 감기로 고생하시는 분들이 많으신데 목이 아플 때 꿀이 어느 정도 진정을 시켜줄 수 있다고 의학 아카이브에 발표된 한 연구에 의하면 꿀이 기침과 인후통 증상을 완화하는데 기침약보다 더 효과적이다. 아픈 목을 가라앉힐 수 있다고 발표했습니다. 면역력 증진을 위해 밤꿀을 섭취하려면 60kg 성인 기준으로 적정 섭취량은 2.9g입니다. 이는 티스푼으로 1스푼 정도 됩니다. 식품의약품안전처에서는 당류 하루 섭취 권장량을 성인 기준 50g를 기준으로 삼고 있으며 세계보건기구 WHO에서는 25g로 보고 있습니다. 일반적으로 알려진 꿀의 하루 섭취 권장량은 성인 기준 2530g이 적절하다고 알려져 있으므로 면역 효과를 보기 위한 섭취량으로는 충분합니다. 또한 꿀은 설탕과 달리 단당류로 구성되어 있어 설탕보다 혈당 지수가 낮으며 혈당 지수가 낮을수록 혈당이 늦게 오르는데 꿀과 설탕의 혈당 지수 GI는 각각 55, 68 수준이다. 꿀 칼로리는 100g당 평균 300kcal, 30g 정도 먹는다고 해도 100kcal 내외이기 때문에 당뇨병 환자나 비만인 사람도 하루 30g 정도의 꿀은 섭취가 가능합니다. 면역력을 높이고 싶다면 오랜 기간 안전하게 식품으로 사용되는 꿀은 기를 돋우고 통증을 완화하고 신경을 안정시키는 효능이 뛰어난 데다 건조함을 촉촉하게 해주는 효능까지 있어 한의학에서는 백밀이라는 이름의 약재로 사용되어 왔습니다. 꿀은 그 자체로도 효능이 좋지만 함께 먹으면
시너지 효과를 얻을 수 있는 음식들이 있는데 꿀과 함께 먹으면 궁합이 좋은 식품 간단하게 꿀물에 계피 작은 스푼으로 한 스푼 드셔보세요. 계피의 가장 뛰어난 효능은 진통 완화 효능입니다. 그래서 계피꿀은 수족 냉증, 관절통, 손발 저림 등의 효과가 있으며 매일 아침 따뜻한 꿀 한 스푼에 계피가루 반 스푼을 타서 마시면 적당합니다. 계피 티백도 편리하게 복용 추천합니다. 계피와 생강. 생강은 오래전부터 대체의학의 용도로 사용될 만큼 독감이나 감기 예방에 효과적인 식재료입니다. 신선한 생강 속에 있는 특정 화학 성분들은 몸이 세균을 물리치도록 도와주는 역할을 하며 박테리아의 성장을 멈추는 데 도움을 줄 뿐 아니라 RHV와 같은 바이러스를 막는 역할을 또한 콜레라균 등 병원성 세균을 살균하는 효과도 있습니다. 생강으로 우린 생강차는 입냄새를 없애주는 효과가 있는 차로 알려져 있습니다. 뿐만 아니라 입안의 세균을 제거하며 충치 예방에 도움을 주는데 이는 진저롤이라고 불리는 생강의 활성 화합물이 구강 박테리아가 성장하는 것을 막아주기 때문입니다. 이 박테리아들은 치주질환, 심각한 잇몸 감염을 일으킬 수 있습니다. 속이 좋지 않을 때 생강차를 복용하면 도움이 됩니다. 생강은 임신 중 입덧 현상 완화에도 도움이 되는 것으로 알려져 있으며 항암화학요법으로 인한 멀미나 메스꺼움을 가라앉히는 데도 효과가 있어 항암 치료를 받는 암 환자의 증상 완화에 도움이 됩니다. 생강은 운동으로 인한 근육통을 감소시키는 데에도 도움이 됩니다. 미국 조지아 주립대학에서 진행한 연구에선 강도 높은 팔꿈치 운동을 하는 사람들을 대상으로 하루 2지의 생강을 11일간 섭취하게 한 결과 근육통이 대폭 감소한 것으로 나타났습니다. 생강은 근육통의 진행을 감소시키는 효과도 있습니다. 관절 통증으로 이어지는 골관절염의 증상을 완화시키는 데에도 생강이 효과적입니다. 또한 항염증제로 부기를 줄여주는 효과가 있어 류마티스 관절염과 골관절염의 증상 치료에 도움이 될 수 있다. 생강 추출물은 예전부터 암에 대한 대체 치료법으로 알려져 왔는데요. 이는 생강에 들어있는 6-진저롤이 항암 역할을 하기 때문이다. 미국 미시간 의과대학에서 진행한 연구에서 30명의 실험 참가자를 대상으로 하루 2지의 생강 추출물을 투여한 결과 결장 내의 염증 신호분자를 감소시켜 결장암 예방에 도움이 되는 것으로 나타났습니다. 이 밖에도 연구 결과에 의하면 생강은 유방암, 췌장암, 난소암에도 효과를 보인다고 나타났습니다. 최근 연구에 의하면 생강의 진저롤 성분이 인슐린의 민감성을 증가시켜 혈당의 수치를 적절하게 조절하는 데 도움을 줄 수 있다는 결과가 나왔습니다. 이는 생강이 최근 새로운 슈퍼푸드로 떠오르고 있는 이유 중에 하나이며 생강의 매운맛을 내는 진저롤과 쇼가올 성분이 혈관벽의 손상과 혈소판 응집을 막아주는 항산화 작용을 하고 혈액 내 염증 반응을 줄이는 항염증에도 도움을 줍니다. 생강은 만성 소화불량을 개선하는 데 도움이 됩니다. 생강은 위의 수축작용을 촉진하여 음식물이 위에 머무는 시간을 줄여주어 더부룩한 소화불량 개선에 좋으며 장내 가스를 줄여 전체적인 소화 기능을 원활하게 해줍니다. 위염이 있을 때에는 복통을 완화해줄 수 있습니다. 생강은 통증을 완화하는 효과가 있습니다. 연구에 따르면 생강을 복용하면 생리통의 지속기간과 강도가 줄어든다는 결과가 나왔으며 부시순질이라는 호르몬을 자극해 아드레날린의 분비를 촉진하고 혈관을 확장시켜 혈액순환을 도와 몸을 따뜻하게 합니다. 평소 냉증을 가지고 있거나 몸이 차가운 사람이 따뜻한 생강차를 복용하면 온기를 더하는 데 도움을 줄 수 있습니다. 생강은 나쁜 콜레스테롤인 LDL 콜레스테롤 수치를 낮추는 데에도 영향을 줍니다. 최근 연구에 따르면 생강을 하루에 5지씩 3개월 동안 섭취하면 LDL 콜레스테롤이 평균 30% 낮추는 효과가 있으며 또 다른 연구팀은 생강 추출물이 콜레스테롤 저하제인 아토르바스타틴과 비슷한 수준으로 나쁜 콜레스테롤 수치를 낮춰주는 효과가 있다고 발표했습니다. 생강은 치매 예방에도 좋은데요. 노화로 인한 뇌기능 저하는 물론 치매 예방에도 도움을 줍니다. 생강의 항산화제와
생리 활성 화합물이 뇌에서 일어나는 염증 반응을 억제하는 효과가 있기 때문이며 이는 알츠하이머 예방에 도움을 줍니다. 또한 생강은 신경 손상을 일으키는 직접적인 원인으로 알려진 독성 물질인 베타아밀로이드로부터 신경세포 손상을 보호하는 역할을 합니다. 또한 생강은 열량이 적어 다이어트에 효과적이며 위의 길을 열어 소화 흡수를 돕는데 생강에 들어있는 디아스타아제라는 단백질 분해 효소가 장운동을 촉진하기도 합니다. 이러한 생강의 효능은 생으로 먹을 때보다 쪄서 말려 먹을 때 더 높습니다. 특히 말린 생강은 몸을 따뜻하게 하는 성질이 강해져 허리다리 냉증과 추울 때 소변이 자주 나오는 사람이 먹으면 좋습니다. 그러나 생강 섭취에 주의해야 하는 사람도 있습니다. 먼저 치질 환자는 생강을 되도록 먹지 않는 게 좋습니다. 치질 환자가 생강을 먹으면 혈관이 확장돼 증상이 악화할 가능성이 높기 때문입니다. 또 위가 약한 사람이 생강을 먹으면 위액이 지나치게 분비돼 위 점막이 손상될 수 있으며 혈압이 높고 불면증이 있는 사람이 생강을 먹으면 체내 열이 올라가는 등 증상이 심해질 수 있습니다. 또한 생강에는 항혈소판 효과가 있어서 과다 섭취 시 출혈 위험이 있을 수 있습니다. 또한 임신 중이거나 당뇨, 혈액 질환 등 특정 건강 상태에 있는 경우에는 의사와 상의 후 섭취하는 것이 좋습니다. 계피 생강차. 계피와 생강을 각각 준비해 주세요. 생강은 껍질을 벗긴 후 적당한 두께로 잘라주시고 통계피는 깨끗이 씻어 적당한 크기로 잘라줍니다. 냄비에 물을 넣어 센 불로 30분가량 끓입니다. 물이 끓으면 약불로 30분 더 끓여주세요. 체에 건더기를 건져낸 후 맑은 계피차만 따로 담아 드시면 됩니다. 계피와 생강의 양은 원하는 대로 조절하면 되는데 계피와 생강을 반반 넣는 경우가 많습니다. 위에 자극이 될 수 있는 생강의 양이 많아질 때는 완화시켜주는 대추를 함께 넣어 끓이면 좋습니다. 생강이 쓴맛이 싫은 경우에는 생강을 말린 상태에서 볶은 후 차를 끓이면 쓴맛이 제거됩니다. 계피차의 취향에 따라 잣을 첨가하면 향과 맛이 풍부해집니다. 계피는 과일의 달콤한 향기와도 좋아서 사과와 복숭아 배 등에 첨가해서 조리하는 것도 적합합니다. 특히 사과의 맛을 더 잘 내기 위하여 사과잼에 이용되는 경우가 많습니다. 차에 넣어도 충미가 느껴지고 혼합 향신료의 하나로도 이용되고 있습니다. 식품과 양념으로도 널리 사용되는 계피는 고기를 삶거나 찌개를 끓일 때 넣거나 반찬을 만들 때 양념으로 사용하면 그 향과 효과가 좋습니다. 계피와 대추. 대추를 보고도 먹지 않으면 늙는 다대추 하나리면 한 끼 식사라는 속담이 있습니다. 그만큼 대추의 영양이 풍부하고 건강에 좋다는 뜻으로 대추는 생으로 먹어도 맛이 좋고 영양도 좋습니다. 대추는 소화기 건강과 면역력 강화에 도움이 될 뿐 아니라 노화의 주범인 유해산소를 없애주는 비타민C의 함량이 높아서 실제로 노화 예방에 효과적입니다. 대추는 서아시아, 남유럽이 원산지인 대추나무의 열매로 우유월에 황록색 꽃이 피고 9,10월에 열매가 익습니다. 대추는 예로부터 한방 약재와 각종 음식의 재료로 사용되었고 관혼상제의 필수로 우리 민족의 역사와 함께해 왔다고 할 수 있습니다. 신경 안정 불면증 개선. 대추에는 긴장을 풀어주고 안정시켜주는 아포르핀, 알칼로이드 성분이 들어있어 우울, 불안 증세가 있는 분이나 수험생에게 좋고 진정 효과가 있는 폴리사카라이드 성분이 있어 스트레스 완화, 불면증 해소에 도움이 됩니다. 노화 방지, 피부 미용. 대추에는 노화를 예방하는데 탁월한 항산화 비타민C가 귤의 7배나 되는 등 각종 비타민이 함유되어 있어 노화를 유발하는 활성산소를 제거하고 콜라겐 생성 촉진, 멜라닌 세포 생성을 억제하여 피부 미용에도 도움을 줍니다. 면역력 강화. 대추의 비타민C와 미네랄 성분이 혈액순환과 신진대사를 촉진시켜 바이러스로부터 면역력을 높이는 데 도움을 줍니다. 혈관 건강 도움. 대추에 함유된 비타민 P 성분이 모세혈관을 튼튼하게 하고 혈액순환을 도와 고혈압, 뇌졸중 등의 혈관 질환을 예방하는 데 도움을 준다고 알려져 있습니다. 성인병과 암 예방. 대추에 함유된 베타카로틴,
플라보노이드 성분이 성인병의 원인이 되는 활성산소를 제거하고 발암물질을 배출하도록 도와 암을 예방하는 데 도움을 주고, 대추의 식이섬유는 담즙산을 흡착시켜 발암물질의 생성을 줄이고 배출하는 역할을 합니다. 수족냉증 완화 및 감기 예방. 대추는 성질이 따뜻하여 혈액순환을 돕고 여성의 냉증 증상을 완화시키는 데 도움을 줍니다. 또한 자양강장, 이뇨작용과 함께 기침을 먹게 하는 효과가 있어 한방 감기약의 재료로 이용되며 오한, 기침 등의 감기 증상에 효과적입니다. 변비로 고통받고 있다면 대추를 식단에 추가할 필요가 있는데요. 대추는 변비 수용성 식이섬유를 풍부하게 함유하고 있기 때문에 변비 완화제로서 작용합니다. 특히 배변 활동을 촉진하고 음식을 편하게 통과시키는데 배변 시스템을 정상적으로 만들고 설사를 완화하는 효과도 얻을 수 있습니다. 대추의 성분은 빈혈로 고생하는 사람들에게 도움을 줄 수 있는데요. 부족한 철순을 보충하고 빈혈을 개선하며 피로를 줄이는 효과가 있습니다. 또한 각종 미네랄 성분이 포함되어 건강 관리를 위한 영양보조식품을 선택할 수 있습니다. 활력 증진. 대추에는 천연 당분이 포함되어 있어서 즉각적인 에너지를 제공하며 활력 증진에 도움이 되는데요. 운동 전후로의 피로감을 개선하고 나른한 오후의 무기력감을 회복시키는 효과가 있습니다. 따라서 섭취하기 좋은 식품입니다. 또한 뼈 강화에도 도움을 주는데요. 대추의 미네랄 성분은 뼈를 강화하는 데 도움이 되며 골다공증을 예방하는 효과도 얻을 수 있는데요. 셀레늄, 구리, 망간, 마그네슘과 같은 성분이 뼈 건강을 증진시킬 수 있습니다. 특히 노화에 따라 약해질 수 있는 뼈를 튼튼하게 만들 수 있습니다. 이뇨작용으로 독성 물질과 노폐물을 배출해 몸을 건강하게 하며 환절기 감기에도 좋습니다. 숙면에 도움을 주며 젊음 유지와 장수에 도움이 됩니다. 대추는 과거부터 약으로도 많이 사용되어 왔습니다. 강감조이라고 생강 3쪽과 대추 2개는 대부분의 처방에 꼭 들어가는 약입니다. 하지만 이렇게 좋은 대추도 섭취할 때 주의사항이 있습니다. 생대추는 배에 가스가 차고 복통이 있을 수 있으므로 말린 대추를 사용합니다. 화가 치밀어 올랐을 때는 대추를 먹으면 좋지 않습니다. 즉 열이 많은 사람은 대추가 좋지 않습니다. 계피 대추차. 대추고 코감기에 좋은 계피 대추차는 깨끗이 씻은 대추와 계피를 넣어줍니다. 보글보글 끓이다가 위에 뜬 부유물을 걷어냅니다. 약한 불로 뭉근히 끓여줍니다. 기호에 따라 꿀을 넣어서 마셔도 좋습니다. 대추고도 영양식으로 좋습니다. 대추차보단 더 시간과 공이 들어가지만 그만큼 대추의 진한 맛과 풍미가 풍부한 든든하고 건강 간식으로도 좋습니다. 여기에 잣 또는 아모드나 호두와 함께 곁들이면 더 든든합니다. 기침, 감기, 통증 완화에 도움을 주며 당뇨 예방, 혈액 촉진 및 소화기능 향상에 도움을 주는 계피는 정말 다양하게 활용할 수 있는 식재료이며 건강에도 많은 도움을 주는 식품이에요. 계피의 효능과 부작용에 대해 설명해 드렸고, 계피를 활용한 요리와 함께 먹으면 보약이 되는 음식과 쉽게 따라할 수 있는 레시피 공유해 드렸어요. 계피를 활용하여 건강에 도움이 되었으면 좋겠습니다. 건강한 식습관을 통해 더욱 활기찬 하루 보내시길 바랄게요. 이 영상을 소중한 분들과 함께 공유하셔서 건강하고 행복한 시간 함께 보내시길 기도드립니다. 오늘 영상이 도움되셨다면 구독과 좋아요 부탁드립니다.